한평천지 긁은 몸이 광주 고향을 보려고 제주어선 빌려 타고 해남으로 건너갈지 광주 고향을 보던 해는 고성어 비쳐있고 고산의 아침 안개 영암을 둘러진대 상대인 허신 우리 성분 잘한다 예암을 장흥하은이 상태육병으로 충천시여 상백수령 진암이라 장성어 높이 안전 진암을 마주 풍경 바라보니 난 참 부팡 부팡 높이 솟아 정가 익산이여 백립하려 흐르는 물은 풍부고 만견임비해 농담에 맑은 물은 이 안이 용한 저면 흐르는 물은 꽃을 심고 온 바다 금산이라 쑤시고 어느 봄이 들어 각색 화총 장어리 나무나무 이실이요 가지가지 옥과로다 풍속은 가슴이요 이심은 하여린딘기 기초난 우주 서기는 영광이라 상평한 좋은 세상 부활을 일삼으니 사동공상은 나가리라 얼쑤가란다 부자영재 동복 위로구나 강진에 삼고서는 시도 건너 갈증 그 어두움을 잃어 쌓인 개임재로 다 봉사허전 옥구 백성 김필 사이가 불렀으니 걷으렁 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 놀아볼세 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.